हेलो ब्यूटीफुल लेडीज़, वेलकम बैक टू माय चैनल, दिस इज एंजिरो। ఈ రోజు మన ఛానల్లో మనాలీ స్ట్రీట్ షాపింగ్ లో నేను తీసుకున్న కలెక్షన్ తో మీ ముందుకు వచ్చేసాను। సో లేట్ చేయకుండా వీడియోని అయితే స్టార్ట్ చేసేద్దాము। అంతకంటే ముందు మన ఛానల్ మీరు ఇంకా సబ్స్క్రైబ్ చేసుకోనట్లయితే వెంటనే సబ్స్క్రైబ్ చేసుకోండి, పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ అన్న బటన్ యాక్టివేట్ చేసుకున్నారంటే నేను పెట్టే లేటెస్ట్ అప్డేట్స్ అన్ని కూడా మీ మొబైల్ ఫోన్ కి ఎప్పటికప్పుడు నోటిఫికేషన్స్ రూపంలో వచ్చేస్తాయి। సో లేట్ చేయకుండా వీడియోని స్టార్ట్ చేసేద్దాము। మనాలీ లో నేను తీసుకున్న కలెక్షన్ అయితే సూపర్ కలెక్షన్ అండ్ దట్ ఇప్పుడు మనకి సో వచ్చేది రైనీ సీజన్, వెంటనే మనకి विंटर सीजन का बट्टी सो रेनी सीजन विंटर सीजन यूज अवी मन की मनाली दरकेस्ताई अंड दट मन की चला तक प्रेस अफोर्डेबल प्राइसेस उन्ट। सो फर्स्ट वन वे लेट चेक चूप्चे मनाली मन की स्ट्रीट शॉपिंग चला उसा अंत अंड दट मन की चला तक प्रेस वुलेन भी चाल तक प्रेस श्रग्स स्वेटर्स सो इलावी तक प्रेस दस्ट शाल्स सो इवन्नी वीटिलो मा सिस्टर मार्क तीसुकोच्चिन कलेक्शन अयिते चूपिंचेस्तानु। सो फस्ट वच्चेसि मा मदर की मा डाडी की इद्दर की स्वेटर्स तीसुकोच्चिंदि। सो आ स्वेटर्स अयिते चाला बोरुवु उन्नायि चूपिस्तानु। इवि मनकि इलांटि दोरिकते गानि इंत वेट लो इंत क्वालिटी अयिते दोरकवु। मनाली लो मनकि मंचि हाई प्रीमियम क्वालिटी लो दोरकेस्तायि। सो फुल स्लीव्स वस्तायि स्वेटर्स अन्नमाट इवि। सो रेंडु तीसुकुंदि मा मदर की ओकटि मा डाडी की ओकटि। मनकि मंकी क्याप लागा वच्चेस्तदि, हेड कैप क्वालिटी अच्छे बहुत लोपल को फैब्रिक मेतगा उ। सो इला वस्तु फ्रंट साइड जिप इला वी मदर की फादर की अन्ट। सो इध इंकोटी इधी लाइट ग्रे अभी डार्क ग्रे लाइट ग्रे इला उ वेट उ चाल वेट इधी फ्रंट ओपनिंग अन्ट जिप फ्रंट मंकी क्या लगा वस्तु टई चुस्कड़ा इकड़े इला वे इला क्वालिटी अच्छे चला बहुत लोपल चूड़ो इला वाई क्वालिटी अच्छे आसम फस्ट क्वालिटी अच्छे दी इकड़ पॉकेट लोपल चली बैठे दचिपक चक्कर इकड़ा सीक्रेट पॉकेट इला चला बहुत ఇవి రెండు అండ్ ఇంకొకటి వచ్చేసి షాల్ అన్నమాట। దీంట్లో మనకి ఇది 2 ఇన్ 1 లో వస్తుంది। ఇది షాల్ వచ్చేసి చాలా బాగుంది। ఇది పింక్ కలర్ లో వస్తుంది, ఇట్లాగా బోర్డర్స్ లో ఇలా వస్తుంది, మొత్తం ఇలా ఉంటుంది। 2 ఇన్ 1 కి యూస్ చేయొచ్చు। ఇది యాక్చువల్ గా ఏందంటే ఇలా ఉంటుంది ఫ్రంట్ సైడ్, బ్యాక్ సైడ్ వచ్చేసి ఇలా వస్తుంది। 2 इन 1 यूज मन की चला बहुत मन को फ्रंट साइड एलाइतो फ्लोरल सेम अला वस्तु बैक साइड फ्लोरल इध क्रीम कलर बेस मीद वस्तम सेम टू सेम फ्रंट बैक 2 इन 1 यूज डिफरेंट डिफरेंट डिजाइन मन विंटर सीजन चक्कर दुपट्टा डिजाइन चला वार्म गा उंटदी अंड डिजनर वेर का चला बहुत ना चला नचिंदी। इध जस्ट अच्छे कुछ तक प्रईस इवन बट प्रईस अंत अंड इंकोटी सिस्टर मसम ड्रस मेटीरियर अल्लन सो अवैसे सिस्टर वाल स्टिचेक ने तो षेर तरह स्टिचंदमान चले अला कवर पेटे उन्मा इवी इला इवीकर कलर तस्कोचिंदी। इध ड्रस मेटीरियल इध वुलेन लागा वस्तु इदे ड्रस मेटीरियल वुलेन लागा वस्तु अंत वाम उंटदी वाम गा उंटदी ड्रस मेटीरियल वेसुकुंटे इला वच्चिंदी। इध फ्रंट वेप अन्नमाट इला वस्तु इधी हैंड्स की ओके दींट्लो अटैच्ड गा इच्चेसारु। टाप वच्चेसी किंद वेप इला वच्चिंदी हैंड्स कि वच्चिन विधंगा वच्चिंदी अन्नमाट किंद वेप चाला बहुत अंड लाइट वेटते टाप दीन असल लैन वेवसर लेकिन इला स्टेको अक्वादर स्टेक बट नैने इंका वीडियो चेसी षेर चेसकनी इच्छेदी इला वस्तु बैक सैड इला बैक सैड सेम फ्रंट सैड वो अलागे वो किंद वेप इला उ चला बहुत दींटे पीच कलर तस्कोक अंड इंकोटे नमली कलर मेक लास्ट की ना फस्ट नैने तरह वाल फ्रंट वेप इला वस्तम चला बहुत
చాలా బాగుంది అండ్ దీంట్లోనే మనకి బాటమ్ ఇచ్చారు జస్ట్ ప్లేన్ మీద సెల్ఫ్ లో వస్తుంది దీనికి ఇది బాటమ్ అన్నమాట బాటమ్ ఇలా వచ్చింది అంటే మనకి బేస్ కలర్ మీద బేస్ కలర్ ని బ్యాక్ గ్రౌండ్ ని బాటమ్ గా ఇచ్చేశారు ఇది కూడా వామ్ గా ఉంది అండ్ కొంచెం వెయిట్ అయితే ఉంది ఫ్యాబ్రిక్ ఇది దుపట్టా దుపట్టా అయితే హైలైట్ అసలు షాల్వ లాగానే వచ్చింది సూపర్ సూపర్ గా ఉంది అసలు దుపట్టా అయితే నాకు బాగా నచ్చింది దీన్ని డిఫరెంట్ గా స్టైల్ చేసుకోవచ్చు వింటర్ సీజన్ లో షాల్వ లాగా వేసుకోవచ్చు దుపట్టా లాగా వేసుకోవచ్చు డిఫరెంట్ డిఫరెంట్ గా స్టైల్ చేసుకోవచ్చు చాలా బాగుంది ఇలా వచ్చేసింది దుపట్టా కింద వైపు ఇలా వచ్చింది టూ సైడ్స్ ఇలాగే వచ్చేసింది ఇలాగుంది కింద వైపు చాలా చాలా డిజైనర్ లాగా ఉంది కదా అండ్ ఇది వచ్చేసి వీటిలోనే చాలా ఫ్యాబ్రిక్స్ డిఫరెంట్ డిఫరెంట్ అన్నమాట అంటే దీంట్లో క్వాలిటీస్ అనేది ఉన్నాయి అన్నారు సో దీంట్లో ప్రీమియం క్వాలిటీయే తీసుకుంది మా సిస్టర్ ఇలా వచ్చింది బోర్డర్స్ లాగా తీసుకున్నారు చాలా డిజైన్ గా ఉంది కదా చాలా బాగుంది ఫ్యాబ్రిక్ అయితే వేసుకుంటే హాయిగా ఉంటుంది చలికాలం వానాకాలంలో సూపర్ అన్నమాట మనాలి స్ట్రీట్ షాపింగ్ లో ఇలా ఉలెన్వన్నీ చాలా ఫేమస్ అన్నమాట మనాలి స్ట్రీట్ షాపింగ్ కూడా చాలా పెద్దగా ఉంటుంది మా సిస్టర్ వాళ్ళు వెళ్ళినప్పుడు అయితే అసలు ఇసుకేస్తే కూడా కింద రాలదంది అంత రష్ గా ఉంది నేను మళ్ళీ మళ్ళీ వెతుక్కొని వెతుక్కొని వెళ్లాల్సి వచ్చింది షాప్ కొన్న షాప్ కూడా మళ్ళీ మర్చిపోయి మళ్ళీ ముందుకెళ్ళి మళ్ళీ వెనక్కి వచ్చి సో అంత జనం ఉన్నారు అంత క్రౌడ్ ఉందండి అండ్ స్ట్రీట్ షాపింగ్ లో కూడా ఎక్కువ ఇలా ఉల్లెన్వే ఉన్నాయి అన్నమాట అండ్ దట్ మనకి వీటిలో కూడా క్వాలిటీస్ ఉంటాయి సో ప్రీమియం క్వాలిటీ సో చాలా మంది తక్కువ క్వాలిటీ కూడా ప్రీమియం క్వాలిటీ అని చెప్పేసి అంటే టూరిస్ట్ ప్లేస్ కాబట్టి సో ఇలాంటివి ఉంటాయి చూసి చెక్ చేసి తీసుకోండి అండ్ ఇంకొకటి మీరు వెళ్ళాలి అనుకుంటే మనాలి స్ట్రీట్ షాపింగ్ కి సో ఆఫ్టర్నూన్ టైంలోనే మాక్సిమం ట్రై చేసేయండి ఎందుకంటే ఈవినింగ్ అయ్యేసరికి క్రౌడ్ ఇంకా పెరుగుతూ ఉంటారు సో ఆఫ్టర్నూన్ టైము మార్నింగ్ 11:30 నుంచి స్టార్ట్ అయితే బెస్ట్ ఈ షాపింగ్ అవడానికి మనకి ఆల్మోస్ట్ ఒక వన్ డే అయితే ఈజీగా పట్టిద్ది ఎందుకంటే అక్కడ ఉలెన్వి చాలా కలెక్షన్ ఉంటాయి అండ్ దట్టు మనకి ప్రైజెస్ కూడా మనకి బడ్జెట్ లో అనిపిస్తాయి సో మన వాళ్ళకి కూడా తీసుకెళ్దాము సో మన రిలేటివ్స్ కి తీసుకెళ్దాం సో ఇలా అయిపోతూ ఉంటది సో అందుకని మీరు ఎర్లీగా వెళ్ళారంటే సో షాపింగ్ కంప్లీట్ చేసుకోవడానికి ఆల్మోస్ట్ ఈవినింగ్ దాకా పడుతుంది సో మీరు ఈవినింగ్ వెళ్ళారంటే మీకు చీకట పడ్డది అంటే కనుక అక్కడ మళ్ళీ మీకు తక్కువ ప్రైస్ అన్ని కూడా ఎక్కువ ప్రైస్ చెప్పి అమ్మేస్తా ఉంటారు అండ్ ప్రీమియం క్వాలిటీ ఇదే అని చెప్పి అమ్ముతూ ఉంటారు సో మీరు డే టైం చూసుకుంటే బెస్ట్ థింగ్ అండ్ క్రౌడ్ ఎక్కువ ఉంటుంది సో మీరు అదైతే ప్రిపేర్ అయిపోయి వెళ్ళండి ఓకేనా సో ఇది ఈ రోజు కలెక్షన్ మీ అందరికీ నచ్చింది అనుకుంటాను నచ్చితే తప్పకుండా లైక్ చేయండి షేర్ చేయండి ఈ కలెక్షన్ లో మీకు ఏది నచ్చిందో నాతో షేర్ చేసుకోండి కమెంట్ రూపంలో ఓకేనా సో సబ్స్క్రైబ్ చేసుకోకపోతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి మరిన్ని స్ట్రీట్ షాపింగ్స్ కలెక్షన్ తో అలాగే ఆఫర్స్ ఎక్కడున్నా సరే ఆఫర్స్ కలెక్షన్ తో సేల్ తో పాటు మీ ముందుకి ఎప్పటికప్పుడు వస్తూనే ఉంటాను ఇది గైస్ ఈ రోజు వీడియో నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం అంతవరకు బై గైస్.